హాయ్ ఫ్రెండ్స్, ఈరోజు మీ అందరికీ ఒక ఆయుర్వేద చిట్కా అండి. దగ్గు, జలుబు, అలాగే ఆయాసం, ముక్కు ఊపిరాడకపోవడం ఇలాంటి సమస్యలతో బాధపడతారు కదా, పిల్లలు అవనివ్వండి పెద్దోళ్ళైనా సరే. సో వాళ్ళందరూ కూడా 10 తులసాకులను అయితే తీసుకుని శుభ్రంగా కడుక్కుని, అలాగే 10 మిరియాలను దంచుకోండి. అలాగే 1 ఇంచు అయితే అల్లం ముక్కను యాడ్ చేసుకుని ఒక గ్లాసు వాటర్లో అయితే మరిగించుకోండి. ఒక 5 to 10 మినిట్స్ మరిగిన తర్వాత మీరైతే దాన్ని వడపోసుకోండి. దానిలో అయితే మీరు కొద్దిగా నిమ్మరసాన్ని, అలాగే 1 స్పూన్ తేనె అయితే యాడ్ చేసుకోండి. తాగడానికి కూడా మీకు కొంచెం టేస్ట్గా అనిపిస్తుంది. అలాగే పిల్లలకి చాలా మంచిదండి. వాళ్ళు ఏంటంటే ఊపిరాడకుండా ఇబ్బంది పడుతూ ఉంటారు కదా, ఇలాంటప్పుడు మీరు గనక ఒక చిన్న గ్లాసు సగం అయినా పర్లేదండి వాళ్ళతో తాగించినట్లయితే చాలా రిలీఫ్ అవుతారన్నమాట వాళ్ళు. సో ఈ చిట్కా కనుక మీకు నచ్చితే ట్రై చేయండి. అలాగే మరిన్ని వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్